বাড়িত ঢুকাই দিছো, কেউরে না জিগাইয়া না নি, তাইনও বাড়িত নাই, এর মাঝে তুমরা অনো বেটারে আনিয়া তুমরার আটটি পানি লইরায়, হে? বেটায় তুমরারে অউ এক উসলতে তুমরারে যেন আতত ধরের, ইখান বুঝরায় নি তুমরা? তুমার মতো আমরার চিন্তাধারা না তো, আমরা তো আনছি বেটারে রাখিয়া চুরি পরতাম করিয়া, চুরি কিনতাম করিয়া, তুমার লাগিও তো কিনলাম নে, তুমি আইয়া ইনো লাগাই দিলায় দরবার, বেটারে অপমান, লগে আমরারেও অপমান করছো। তুমি বড় অইলায় কইলে আচানক নি, আমরার কিতা ই বাড়ির দাবি নাই নি? আমরা ইচ্ছা মতো কিছু কিনতে পারতাম না নি, কেউরে আনতে পারতাম না নি? তুমি যে বেইজ্জতি করলায় বেটার সামনে, বেটারে তো কুদাইয়া দিলায়, লগে আমরারে কুদাইলায়। আউক্কা তাইন, আইজ কইমু। কিতা? ইজ্জত আলীর ঘরো ইজ্জত আলী রে। তুমরা কিতা বুঝো? ও মাই গো, মাই গো, মাই গো, মাই গো, ছাড়ো, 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 ছাড়ো। বুঝিয়া বেটারে আনছিলায়। ছাড়ো, ছাড়ো। হুনো, বিয়ার আগে তুমরার মতো তিনগুর আমি ঠেং আত ভাঙছি, বুঝছো? অতখান ক্ষমতা আমার আছিল, আর অখনো আছে। বালায় বালায় কইয়া ছাড়ি দেও। তুমার অখন আমরা বড় হিসাবে সম্মান করিয়ার, পরে দিয়া কিন্তু বালার মন্দ আইযিবো, বুঝছো নি? ছাড়ো কইছি রে, খুব অসুবিধা রে, তানরে দিয়া এমন পিটা খাওয়াইমু, তুমি আমারে অখনো চিনছো না, ছাড়ি দেও কই, ছাড়ি দেও। মোবাইল না কিতা কইছো? মোবাইল। অউ মাসো দিলাইমু, বুঝছো? নাতিয়ে বিদেশ থাকি পয়সা কিছু দিব পাঠাইয়া, দিয়ালে ওটা টাইফোন না কিতা যে ওটা লইলিবায়, হবু দুইজনে। টাইফোন না তো। তে? IPhone, iPhone. আচ্ছা, ওটা আমারে কইছে টেলিফোন, আমি খেয়াল করতাম পারছি না, বুঝছো নি? ওটা আইফোন না, আইফোন লইলিবায়, হবু অইবো নি? দুইজনে লইলিবায় দুগুয়া। আর বড়র লাগি? হাই, ইগুর মাতখান মাতিস না তুই, আর ইগুর মাতখান মাতিস না। মন মিজাজ খারাপ অই যায় ইগুর মাত হুনলে। যেদিন খায় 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 খাসলত ঠিক করবো, এদিন দিমু কুন্তা, এর আগে সাইরেন আর কুন্তা দিতাম না, অউ কইলাম। এনর মাত মাতিস না, বুঝছত নি? তানরে কিতা দিতা? তাইন আমরারে ঘুম থাকি উঠিয়াও খালি কাম করাইতে পারে আমরা, নিজে উঠইন 9টার সময়। আর তান বায় চাইয়া খালি আমরা আছি কুনু মতে কাম করিয়া। আর তানরে কুনদিন সেবে পাইলে এমন পিটা দিমু। ওই, হেনর মাত মাতিও না, হেনরে দেইখা হারলে আমার কিরা কিরা করে। ও, মাত ফালাইবার কইছো না, কিরা উঠতো না নি তে কও। আর সারার বাদে তাইনু বড় না নি, ই বাড়ির বড় বেটি তো তাই, এর লাগি বুঝছো নি একটু কায়দা করে। আর অত দিনে হারলাম অনে ইগুরে খেদাইয়া, কিলা খেদাইতা কও, সাত ভাইর এক বইন, আর ভাই একগু ইতা গুন্ডাইন, গুন্ডাইন। আমারে ফটো ধরি আছে, সিলিবা বুঝছো নি, টেকা পয়সারও কমি নাই। এখন আমার নিজর লাগে দেখিয়া তুমরারে আনলাম এগু এগু করি দুগু কও। তুমরা একটু সায় সহ্য করিয়া চলো, থাকো, কিতা করবায়? যেলা অইছে অলাউ থাকিও, আর ই বাড়িত আর লগ ধরিও না, বুঝছো নি? অলাউ থাকলে অইবো আমরা। ও হুনো, ও হুনো, লগ ধরতাম কি বে? ইতা আর এক মাত নি, লগ ধরতাম না করি তো তুমরারে আনলাম। আর সারার বাদে মাত অইছে, অইছে নি? ওই যে ইগে কুন্তা দিলে আমি খাই নি, দেখছো নি? দেখছো নি? আমার 4 আনার বিশ্বাস নাই, 4 আনার ভরসা নাই ইগুর উপরে। হেনরে ওরকম বাও দিও না, যেরকম আছে ওরকম থাইকো। বাও দিলে আরো কিতা খাওয়াইবো, কুন সময় কইতাও পারতা না, আর মারি লইবো। ওই, ওই, মাত ফালাইবার কইছত না, একেবারে আসা, বিষ খাওয়াই দিব চার লগে ফুরাইয়া, আমরা বুধু পাইতাম না, ওটার লাগি তো আমি 4 আনার বিশ্বাস করি না। ও তুমরা কুন্তা দিলে খাই আমি, আর নইলে তো আমি আতও লই না, দেখছো নি? তাই তো আছে, আছে, ও তো পড়ি থাকুক না, কিতা করবায়? আচ্ছা, ঠিক আছে, আমি অখন যাই, গিয়া তুমার লাগি চা বানাইয়া লই আই, অখন ঠান্ডার সময় তো খাইলে একটু আরাম পাইবায়। আচ্ছা, তুই ব, আমি বানাইয়া আনমু নে চা, চার লগে থোড়া টিফিন উফিন কিচ্ছু বানাইয়া আনমু আর কি। এই, না রে, এখন আর কুন্তা খাইয়ার না, বালা লাগের না, বুঝছো নি? ও যে বিয়ান তাই কততা খাইলাম, তুমরা কিতা করতায়? খেয়ালর মাঝে আমারে খাওয়াইতে খাওয়াইতে মারিলিবা, হি? আগে যুদি জানতাম, হি খাই মারাউনিরে না আনিয়া তুমরারে তুকাইয়া বার করলাম অনে। আমি দেখিয়ার তুমরারে আনায় আমার লাভ অইছে, হি? ই বুড়া কালো চাওয়া চিতা করতায় পারতায়, আর কুন্তা অউক না অউক। ও ভোরবেলা খাইছো চা আর বিস্কুট দিয়া, আর অখন একটু আবার একটু টিফিন উফিন করলে তো বালা আছলো। খাইমু, খাইমু, আরো কত সময় যাও, কিতা ইয়ার মাঝে খাওয়া যায় নি? কও, ও থুড়া রইদ উঠিছে, রইদ উঠায় আরাম পাইয়ার, বালা লাগের বইছি, বালা লাগের। কিতা রে তুমরা দুইটা অত সময় থাকি গল্প করাত বই থাকছো, এক কাপ চা তো আনিয়া দিতে আছলায়। নেও চা নেও। না, না গো, চাও খাইতাম না আমি। কেনে খাইতায় না? নেও চা খাও, অতক্ষণ অই গেছে চা খাইছো না, নেও, লও। না, চা খাইতাম না, এলকু আমার বালা লাগের না। বালা লাগের না, এলকু চা খাইতাম না। আমি তারারে না করি, তারা কইতরা চা দিতা, টিফিন দিতা, কিতা দিতা, আমি না করছি চা খাইতাম না, আমার বেশ জানো আরাম নাই। খাইতায় না? ইতা কিতা কও? তুমি ডেইলি ডেইলি তিন চাইর কাপ চা খাও, আর আজকে এক কাপ খাইয়াও খাইতায় না নি? খাও, খাও, খাইলে গফ করাত একটু রস আইবো গলাত। না নু কইলাও খাইতাম নায়। হর গো হর, তোরে দেখিয়া আরো বিষ বিষ করে। আচ্ছা কছাই, তোর কিতা ওইটা কালো লাগে না নি? ওই যে অত গাইলুল গালিয়া, ই তোরে অত মাত মাতি, তোর ইতা কালো লাগে না? তুই বাড়িও করে যাইতে পারস না নি? বাড়িত যাস কি না কয়দিন কুর লাগি? গিয়া হবাদি থাক, হনো কয়দিন থাক, থাকিয়া আর বাদে আইস। আবার লাগলে আইস, না অইলে হনো রই যাইস। অইছে, খালি যাওগি, যাওগি হকলতার মাঝে। কেনে যাইতাম, কেনে যাইতাম? আমি জাননেওয়ালা নায়, জাননেওয়ালা নায়, বুঝছো? তুমি এও দুগু কেনে, আরো যদি এক হালি আনো, তেও যাইতাম নায়, বুঝছো? আর যদিও যাই কুনুদিন, তে আমি যেলা বাজাইয়া আইছি, ওলা বাজাইয়া যাইমু। আমি চা বানাইয়া আনছি, তুমি খাইতায় না, ইতা কিতা মাত মাতো? আর তারা দেখি বানাইলে সবে খাও, ওই যাও খাও, আমি বানাইছি যখন। আল্লাহ, ইয়া দেখো, মিজাই দিছে। এই, ও ইতা কিতা? মগর মুল্লুক না কিতা, হে? মগর মুল্লুক নি চিন্তা করো, খাওয়াও লাগবো বুলে, খাওয়াও, খাইতাম নায়, কইছি খাইতাম নায়, খাইতাম চিন্তা করো, তাই তোর লইয়া যা, মাথা উঠা গরম করিস না। কতখান সাহস তার, একবারে কাপড় চোপড় পরাই দে, দই তো নাও একদিন। কিতা বা, তো ভাই, কিতা কররায়? না, ও ফুল গাছ উতরা মাটি এটা দিয়া। ও, ঠাকুর ঘরো আছইন নি? ওই আছইন, ঘরো আছইন। কয়দিন ধরি আমি তো আইতে পারি না, প্রায় সপ্তাহ 15 দিন অই যায়। আর তানে দেখার লাগি মনো করো খুব জিও করের, এর লাগি আমি আইছি, কই দেখিয়া যাই এখন। তার লাগি তো আমার খুব একটা অন্তরঙ্গ আছে। ওই, ওই, তাইন তো আসলে বালা আছইন, কিন্তু বালা না তান মন, বুঝছো নি কিতা অইছে? পরিবারর মাঝে কিছু খুঁটিনাটি দরবার লাগি গেছে গিয়া, বেটিয়ে ঘুরে মারিয়া চেষ্টা করি, দেখো গিয়া ঘরো বারান্দাত বইয়া বেটি কি জাত বিলাপ করি কান্দা লাগাইছে। ইতা কিতা কও? ইতা বড় বেটিগুর খাইছলতে পারলা না, আমি তো মধ্যে মধ্যে আই যাই দেখি তো। আর ওই ইতা খুঁটিনাটি একটা দরবার থাকেও সব সময় লাগিয়া। ওই, ওই, ইতা তুমি আর নয়া কইতায় নি বা, যেলা আমাই ওলা তার নাতিন জামাই, বুঝছো না রে, বেটিগুরে যেমন দইও চউখর বালি অই গেছে, দেখতা পারইন না মুরব্বি। ইতা বাতান বড়া বেটিন তো রুগা, কিতা করতো, বেটা তো সুখে আছে। দরবার তো অইবো, কারণ আন্দাজি বেটিন বিয়া করতে করতে বেটায় বাতান বরিয়া থুই অরছে, এখন কুনগু সামাল দিতো, কুনগু নাই, তে একগুর কথা এক বায় দিতে, বেটার তো দরবার অইবো বা। ইখান একবারে হাছা কইছো, বুঝছো না রে? বড় বেটিগুর আসলে স্বভাব চরিত্র সম্বন্ধে আমার সন্দেহ আছে, আর মায়া দিয়া মুখর ভাষাটা একদম আমারও বালা লাগে না, আর তুমার কিতা বালা লাগতো রে বাবা? আইছো যখন তে যাও, তশরিফ লইয়া ঘর বায় যাও, গেলে ঘরর হাল হকিকত বুঝবায় যাও, বউ যাও, আছইন ঘরো তাইন। আচ্ছা, আমি কাম আনতে হারি যাই। যাই আমি ঘরো দি, হ্যাঁ? ওই যাও। আচ্ছা। এখন দেখরায়, তাই আমি খবর লও, আর ঠাকুর বেড়ার তো দরদ উতলাইয়া পড়ের গো, 15-16 দিন ধরে আইছি না, দেখইন না। কিতা দিন আছে, আমার করতাম না, আমার দেখি গিয়া বেটায় মনে হয় কুনবায় লিং লিং করা লাগাই দিল না কিতা। আজকে তুমি তারার কারণে আমারে আবারও মারলা। তুমরার খবর আছে রে, আমি খালি চান্সে পাইলেই তুমরারে এমন মারানি লইমু দেখবায়। অত বছর থাকি আমি সংসার করতাম, আর আজকে, আজকে আমারে ওই জাত ফিটা দিলা, আমারে ফিটরে পুরা শেষ করিছে। ও, খুব ভালা অইছে। আমরার লগে নি দুশমনি? ভালা অইছে। আরো কিছু দিতে বুড়ায় তো ভালা অইতো। এই তো আমি তিলে তিলে লইমু। বুড়ার নয়া জোয়ানকি উঠের তো তুমরারে পাইয়া। এই জোয়ানকি মিটাইমু বেটার। আমারে ডেইলি ডেইলি ফিটের বেটা, তুমরার কারণে তুমরারে আমি ছাড়তাম না। কিতা গো ভাবি? কান্দো কেনে, কিতা অইছে? আর কিতা কইতাম রে ভাই, ইটা তো আমার রোজ দিনর। আচ্ছা, কান্দিয়া লাভ নাই, তুমি এখন ঘরো যাও, আর ঠাকুরে কইও ভাই বারোইয়া আইতা, আমি আইছি কইও। পারতাম না আমি, হবায় গিয়া দেখো, আছইন না মরছইন। আমারে কিচ্ছু জিগাইও না। কি, বন্ধু আইছো নি? এই, হর, হর, অন থাকি লাত মারি দিমু। ইনো, ইনো, ইনো কিতার লাগি? কুন কুন করার আর জাগা পাইছি না আমি? তোমার আজ কিতা? চিন্তা করো। ও ভাই, আব্দু, কিতা খবর? না, ও তো আইলাম কই, বহুত দিনর মাঝে তোমারে আর পাই যাও না, আর কিছু খবরও জানি না, কই শরীর তো তোর ভালা আছে নি না, বেমার আজার, ও দেখাত আইলাম। আইয়া দেখি ভাবিও না কান্দা কুটা কররা, কিতা অইছে? ইতার মাতিয়া লাভ আছে নি, ইতা তো প্রত্যেক দিন যেতা অতা, খায় খাসলত খান ঠিক করলো না রে ভাই, মাথা গরম করি ফালাই দেখো, ও যে বিয়ান্তি বেলা মেজাজটা গরম করি লিছে, আর আমারও গুছা উঠি গেছে, দি দিছি চুলমুতির দরিয়া দুই চাইর আলি। দরবার দিয়ান করি আর মাইর পিট করি কিতা করতায়, যদি মনো করো ফুসায় না, তে বেটিগু দিয়া ফালাও না পা। আর এক বেটার ফুড়ি অনো মারিয়া লাভ আছে নি? আচ্ছা, অইছে, আমারে আর তোমার জ্ঞান ফদানি লাগতো নায়। আমি একদিন না করছি না, কইছি আমারে জ্ঞান দিও না, আমি বুঝাইমু কিতা করতাম, কিতা না। আচ্ছা, এক কাজ করো, ও তোমার ভাবিয়ে তার কিতা মশাই খান দিছে, সুঙ্গা ফুড়িয়া মনো হয়। বালা করছো, বালা করছো। রাগ গুছা করিয়া লাভ নাই। রাগ গুছা, ও ভাই, ঘরো যাও, ঘরো যাও, হওয়া দি বুঝা গপ করবো, মাথা উঠা গরম করবো। কাপড়, মাথার ক্লিপ, ফুল, ভালোবাসার ফুল, এভরিথিং। আসেন, কেউ আছো নি গো? লাগবে নি গো চাকনি, চায়ের চাকনি, বাসন? লাগবে নি গো চুড়ি? এ দিদি, লাগবে নি গো, চুড়ি টুড়ি নাই নি? আমরা চুড়ি উড়ি লই। দিদি, চুড়ি রাখবা নি? সব বেনারসি চুড়ি, খুব কলকাতা থাকি আনছি, খুব দামি মাল, খুব দামি মাল। অয়, অয়, আমরা তো চুড়ি কিনতাম করি তোমায় ডাকতাম আছলাম, তো তুমিও আই গেছো। অয় গো, সব সিটি গোল্ডর মাল আছে, বুঝছো না? সব কলিকাতা, মুম্বাই, পুনে, গোয়া, ওটা থাকি আনছি সব মাল। মাল সব ভালা ভালা মাল, দাম বেশি নাই। সুন্দর সুন্দর, তোমার আত যে সুন্দর, পরিষ্কার আত, মাশাআল্লাহ। ইতা সব আতো, ইতা কাছে দিয়ালে সিলিক পারবো, সিলিক পারবো। জামাই, কিতা কইতাম, করই খালি বেনালাই ঘুরবো, ইতা কাজ কিনতে আনলে। কিতা দাদা, তোমার কাছে শীতর কাপড় উপর আছে নি, আন্ডার উন্ডার? তান লাগি এগু আন্ডার লওয়া লাগে। মেজো, লইতাম নি? অয়, অয়, তান লাগি এগু আন্ডার লইলাইলে, আমরা যেতা কিনলাম অনে, বুঝছত নি? ইতা তো টেকা এমনেও দিলাইলা অনে, এখানে তান লাগি লইলে খুশি অইয়া তো দিলাইলা অনে। অয়, অয়, সবতা আছে, এমন কুনু জিনিস না নাই, সারা আছে। এই বেগো মনে করো কিতা দোকান আর নাই, সব তো আছে। চলো তো বাড়িত যাই, বাড়িত যাই। আও, আইগো, বাড়িত আইগো, আইগো, আইগো। ওখানে নি বাড়ি? অয়, অয়। চা টা খাইবো, কিতা কই? আগে জিনিস কিনিলো, ইয়ার পরে চার চিন্তা করিও। কম দামে দেও তে না চা খাইতা। কম দামে সব কত দামে দিলে। তোমার জামাই বাড়িত আছইন নি? ও, আছইন, না, না, না। আছইন, না, না, না। আচ্ছা, তুই আনো বইবার আনো, চলো। আমার কাছে সব দাম দামি বুঝছো নি মাল। না, আমরা কম দামি ইউজ করি না, আমরা ব্র্যান্ডেড আনি, আমরা তাইলে না, ব্র্যান্ডেড দেখতে দাও, ব্র্যান্ডেড হয় না, ব্র্যান্ডেড হয় না। আচ্ছা, তে তোমারে পয়লা কিতা দেখাইতাম? চুড়ি না নি? ওই, চুড়ি। ওই। আচ্ছা, আমি দেখাই। আর তুমি কইলা কিতা? Half pant, half pant আছে, বড় বড় হাফ প্যান্ট। তান সাইজ কিতা? মানে কোমরর সাইজ কিতা? আইডিয়া ওইডিয়া ইতা তো নাই। ও তোমার যেন বেগ ওগু না নি, ওগুর সাইজর লাখান অইবো। ওলান মিলাইয়া দিলাও। ই কিতা কও, বেগর লাখান? ইখান তো কোমর না, ইখান দরিয়া। আচ্ছা, ওটা দেখাইবা নে প্যান্ট উন পরে। আগে আমরা চুড়ি উড়ি ওটা দেখাও, ওটা আগে দেখি। এরপরে ওটা প্যান্ট উন দেখবা নে। আচ্ছা, বও, বও, আমি দেখি খাস। চুড়ি, দামি চুড়ি দিতাম না কম দামি? না, দামিও দেখি। ওই গেছে কাটা লাগা। 70 টেকা অইবো, বুঝছো নি? অত কম নি বা দাম, আমরা অত কম দামি লাগাই না। আরে আমরা তো ভাবছি আরো বেশি দাম মনে হয়। আচ্ছা, তোমার লুয়ার বান্দাইল ইতা নি, বান্দাইল ইতা? ও আছে। ইটা অইবো 675 টেকা। 1.5 কেজি ওজন। আর থুরুমুরু আতলে ভাঙ্গা জোড়াত কই পড়ি যিবো, বুঝছো নি? ইটা মোটা পড়ি যাবো। ও দেখো। হয়, হয়, তোরা তো খুব সুন্দর লাগবো, লইলা তুই। না, এখন তোমার তো বেশি ভালা লাগবো। এটা দেখি তোমার হাত দেখি হয়নি। সাইজ দেখি, হাত দেও। না, সুন্দর, সুন্দর। সুন্দর, সুন্দর হয়। অসুবিধা নাই। দেও চাই, আতো ঢুকাইয়া দেও, দেখি কেমন লাগে। ভালা লাগে তো লইমু নে। ইস রে গো, তোমার আত বেশি মোটা, বুঝছো না নি? যে মোটা, বেটায় খাবায় মানে বেশি খাবায়, সাইজ তো বানাইলছে, বুঝছো না নি? তা আতো ঢুকের না। আচ্ছা, যেগুন ঢুকছে, থাকউক, বাকি কষ্ট করি ঢুকাইলে আরাম পাইবা, আরাম পাইবা। খাস দামি তো। অইছে রে বা, মেজো দুঃখ পাইরা তো। বাকি গান তুমি ঢুকাই দিও। আচ্ছা, আচ্ছা, থাকউক, আর ঢুকাই দরকার নাই, পরে ঢুকাই। তোমার হাত দেখাও, হাত দেখাও। তোমার এলে আমি কাটা লাগা, বুঝছো না নি? আরো বস্তু নিবো তো আটাও। এই, তোমরা শেষমেশ ও কাঁচালা বেটারে বাড়িত ঢুকাই দিছো। না, কই তোমার লাগিও রাখমু, তোমারে এখন ডাক দিলাম, দেখো আমরা দেখলে, দেখা তোমার আমার লাগি রাখবা মানে, তোমরা তো সাহস কম অইছে না রে। কারে জিগাইয়া বেটারে বাড়িত ঢুকাইছো? তাইন নু কইলা আমরা তা চুড়ি উড়ি কিনতাম আইলে পরে, ও তার লাগি তো ডাকলাম। ই কে গো? তোমার হরি না কিতা? বড় খবিস মুখা বেটি। ইতা বেটি তবে, ইতা হরি করে তারা সুখ শান্তি রাখতে পারে, বিষ খাওয়াই মারিলে না। ই আমরা বড় তো, কিতা কইলা তুমি ইতা? হরি অইলে তো বড় অইবা। কিন্তু ই অত জুয়ান হরি না গো সোনা। আমার ছি, ইতা আমার জীবনে দেখছি না, ছি। না, না, তাইন হরি অইতা যাইতা কিতার লাগি? তাইন আমরার বড় সতীন আর কি, অতার লাগি তানরে বড় ডাকি আমরা। ও, তোমার সতীন নি? তোমার জামাই আছইন নি? মনে হয় না বাঁচবা, ইগুর তো বেটি রাশি টান দেখা যায়। এই বেটা, কার বাড়িত কার সামনে কিতা মাত মাতরে তুই বুঝিয়া মাতরে নি? মুখ সাবুত করিলা, নাইলে যেমনে মারমু চড় নানি, দাঁত একটাও রইতো নায়, হকলটি মাটিত ফালাইমু। জানোস নি আমি কে? ই বাড়ির 2 নম্বর প্রধান আমি। আমার কথায় ই বাড়ি চলে। তুই কার কথায় রে বাড়িত ঢুকছস? এই বেটা, তোর গাট্টি বুসকা বাঁধ, বাড়িত থাকি বারইয়া যা। শয়তান গুনাহগার বেটিন্তর আত ধরতে আইয়া না নি, মজা লুটরে, যা বারইয়া বাড়িত থাকি। কত বড় আসপর্দা। এই, যাইতে নি, যাইতে কইয়ার তো, ইনো পয়সা মারাস কিতা রে? এরে ভাই, এরে বাবু, যা। বেটি কাইল থাকো না বাড়ি, কাইল আইও তুমি। এই, যা, বাড়ি থাকি। নেশা করে বাড়িটা খেয়া দিলে তারা। এ গো, হুনো, হুনো, বড় হুনো, হুনো, হুনো। তুমি বহুত বাড়ছো। কইলাম। অয়, অয়, বেটারে আমরা আনছি, আর চুড়ি কিনতাম করি, আর তুমিও ন, বেটারে খুদাইয়া দিলাইলায়, আর মান সম্মান নাই নি আমরার? কিতা কইলায়? তোমরার সাহস তো কম নায়। এক তো বেটারে বাড়িত ঢুকাই দিছো, কেউরে না জিগাইয়া না নি, তাইনও বাড়িত নাই, এর মাঝে তোমরা অনো বেটারে আনিয়া তোমরার আটটি পানি লইরায়, হে? বেটায় তোমরারে অউ এক উসলতে তুমরারে যেন আতত ধরের, ইখান বুঝরায় নি তুমরা? তুমার মতো আমরার চিন্তাধারা নায় তো, আমরা তো আনছি বেটারে রাখিয়া চুড়ি পরতাম করিয়া, চুড়ি কিনতাম করিয়া, তুমার লাগিও তো কিনলাম নে, তুমি আইয়া ইনো লাগাই দিলায় দরবার, বেটারে অপমান, লগে আমরারেও অপমান করছো। তুমি বড় অইলায় কইলে আচানক নি, আমরার কিতা ই বাড়ির দাবি নাই নি? আমরা ইচ্ছা মতো কিছু কিনতে পারতাম না নি, কেউরে আনতে পারতাম না নি? তুমি যে বেইজ্জতি করলায় বেটার সামনে, বেটারে তো কুদাইয়া দিলায়উ, লগে আমরারে কুদাইলায়। আউক্কা তাইন, আইজ কইমু। কিতা? ইজ্জত আলীর ঘরো ইজ্জত আলী রে। তুমরা কিতা? ও মাই গো, মাই গো, মাই গো, মাই গো, ছাড়ো, ছাড়ো, ছাড়ো। বুঝিয়া বেটারে আনছিলায়। ছাড়ো, ছাড়ো। হুনো, বিয়ার আগে তুমরার মতো তিনগুর আমি ঠেং আত ভাঙছি, বুঝছো? অতখান ক্ষমতা আমার আছিল, আর অখনো আছে। বালা বালা কইয়া ছাড়ি দেও। তুমার অখন আমরা বড় হিসাবে সম্মান করি, আর পরে দিয়া কিন্তু বালার মন্দ আই যিবো, বুঝছো নি? ছাড়ো কইছি, খুব অসুবিধা নাই, তানরে দিয়া এমন ফিটা খাওয়াইমু, তুমি আমারে অখনো চিনছো না, ছাড়ি দেও কই, ছাড়ি দেও। ও মক্কা দেখরে আনি, ও দাদা রে, বাড়ির মাঝে কুনাকুনি আরম্ভ অই গেছে। ছাড়ো, তুমি ছাড়ো। ইটা কিতা অবস্থা লাগাইছো? ও দাদা। আমি ছাড়তাম না। কালো গেলা, কালো দিয়া, কালো দিয়া। তুমি ছাড়ো। দেখি যাও। ইটা বাড়ির মাঝে আয়াত আরম্ভ অইছে। ইটা কিতা আরম্ভ অইলো? ও, ইটা তো ভাই, চাচা, সটি খানা নিয়া দে, আগে সটি খানা নিয়া দে রে বাবা। হায় রে, হায়, চাচা, তুমার সটির খবর অইলো বাদে লইবা, আগে তারা মাইর একটা ভাঙ্গা অইছে, আর কুনাকুনিয়ে মরি যিবা বা। মারা, attempt to murder, attempt to murder, action. দেখা যাচ্ছে, মাছের কুনায় কুনায়, মারা, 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 মারা। আমার, এই, চিন্তা করো, আসুন না। এই, ও ভাই, ভাই, গুঞ্জি হইছে, ভাই, এই, হলো ভাই, অন্য আমার সামনে, আমার সামনে, কিতা আরম্ভ করছো? কিতা করছো আবার? আরম্ভটা করছো কিতা? তুই কিতা করতে তো দেয়ালর মাঝে? হ্যাঁ? কিতা করতে? তারা হুরু হুরুর মতো থাকতো, আমার লগে কেনে তারা টক্কর দিতো? তুই তাত রেশ দিস না, তোর কারণে সারা বিড়ম্বনা, সারা নষ্টর গতি তুই। তুই যদি ইতা করস না, তে তো ইতা ইতা করইন না, তোর দেখা দেখি ওতা হিকিতরা। চিন্তা করতাম, কি আন্দাজে গুছা উঠে, হকলতা আগে আগে মাতে, হকলতা আগে আগে মাতে। আমি মাতি হকলতা, আমি মাতি, খালি তুমি আমার দুষ্কানও দেখবায়। আহ! আমার মাথা ফাটি গেছে। আরে, আহ, আমার মাথা ফাটি গেছে। আহ, আহ, আমার মাথা ফাটি গেছে। আহ। হায় রে, ও চাচা, ইটা কিতা করছো? চাচা, তুমি আস্তা মাথা ফাটাই গেছে, বেটি নু মরি দিবা, ডাক্তারকে জলদি নেবার ব্যবস্থা করো। ডাক্তার মারাইস না, ডাক্তার মারাইস না, খাই মারাও নি চিন্তা, মাথা গরম করি দিছে, এক কাম কর, ওগুরে ঘরো নে, ঘরো নিয়া অনো পালঙ্গর তলে বাড়ি কোনো আনো ফালাই যা তো, বাবা যা। আচ্ছা, আমি ঘরো নিমু, তো গাড়ি আনা, ডাক্তার কাছে নেওয়া লাগবে, বেটি মরিয়া আলে নিয়া করতা কিতা? উঠাইস না, উঠাইস না, ভাই যা। ভাই যা, যাও, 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 তুমি এক কাম করো, আস্তে আস্তে পারবা নি করো ইটা? তে তুমি ঘরো যাও, আমি যাই আর দেখি গাড়ি আমার ডাক্তার কাছে নেওয়া লাগবে তোমার। দেখরা, এটা কি কাম বাড়াই দিও। বেটিয়ে খাইছে, মাথা ফাটিছে বেটির ফাটি, এখন ঘরো বইয়া কুকা। খুব ভালা অইছে, মাথা ফাটছে, খুব ভালা অইছে। আমরার কম নমুনা করছে নি আমরার লগে। আমিও দিছি তানরে, তাইন খালি মারছইন নি আমারে। ভালা অইছে, আর বেটারে দিছি উছলাইয়া, ভালা অইছে, আর মাইর খাইছে, খুব ভালা অইছে। দেখছো নি মেজো, খেয়াল করিয়া, অখন আমরা তান কাছে ভালা আছি, দুই দিন পরে খারাপ অইতাম না করি কিতা বিশ্বাস? আমি তো তান ঘরো আর সংসার করতাম নায় গো। ওই বে, আইজ ই বেটির মাথা ফাটাইছে, কাইল আমরার মাথা ফাটাইতো না, কুনু তো বিশ্বাস নাই। বেটার যে খাইছলত দেখি আর উচিত না, কুনু একটা লাইন করে ইন থাকি হরা লাগবো, ইন থাকি আমরা যাওয়া গি বালা। তান যে খাইছলত, ইনো থাকা যাইতো না। অয়, অয়, আমরার বাড়িত তো ভাই যেন, হে আমার পিছে কয়দিন থাকি ঘুরের আর কি, বুঝছস নি? অখন তো আমার বাপর বাড়িত যাওয়ার জাগা নাই, অখন কিচ্ছু করার নাই, ওগুর লগেউ যাইমু গিয়া। আচ্ছা, তে আমারও বন্ধু এগু আছে ছোটবেলার, আগে তো বাবায় বিয়া দিছইন না নি, ইতালে কিছু মাততাম পারছি না। তারে হে আমার মাঝে মধ্যে ফোন উন করে, তারে আমি কইমু আমারে আইয়া লইয়া যাইতো তাকে। অয়, অয়, ওটাও করা লাগবো, আর কিচ্ছু করার নাই। আস্তে মাতো, আস্তে মাতো, যদি বাই চান্স বড়র কানো একটু যায় কি কথা, আরো তিন মাইল লেখা অইবো, সংসার বাঁচানি থাকি আরো মরার তাল আইয়া পড়বো। অয়, অয়, আইজ রাইতকু বুঝছত নি, দুইওগু যাইমু গিয়া, তা ঘুমাইবা না নি বুড়া আর ও বুড়ি, ঘুমাইবো, এরপরে আমরা রাইত বাগমু। আর তুই সেগু কইছ তোর বন্ধু ওগুরে খবর দিলা, আর এগু তো বাড়িত আছে, ওগুরে কইলিমু। অয়, অয়, তুই ফোন করতে কইলে নু, ফোন করিলা, তে ও রাইত যাইমু গিয়া আমরা। আচ্ছা। লেট করে লাভ নাই ইতা। ঠিক আছে, চলো অখন ঘরো যাই। আয়, আয়। এই, কিচ্ছু মাতো না, কুন্তা না, আমারে খবর দি আনলায়, আমি আইলাম। এখন দেখি ওরা মন বারবার, কিতা অইছে তোমার? কিতা অইছে না কও, কিতা অইছে না? আমার 12টা বাজি গেছে, 12টা। 12টা বাজি গেছে? খালি 12টা নায়, 12টা আর 12টা, 24টা বাজিছে একলগে। কিতা কইতাম? কিতা অইছে কইতায় তো? কিতা কইতাম? অউ যে আমার খাই মারাওনি যে মাইজলা, আর অউ যে তেল খালিয়া যেগু আসলো যে হুরু, দুইওগু কাইল রাইত 12টা বাজাই দিছইন। কিগুন্তর লগে ভাগিয়া গেছইন গি। ই কিতা কও ঠাকু ভাই? দুইওগু যে একলগে ভাগিয়া গেলা গি, তে এমন কথা অইতো পারে নি আর, এমন মান ইজ্জত রইলো নি আর, এগুর লগে গেছইন না দুগুর লগে গেছইন? মান সম্মান তো আর চাইরাম না, রইলো না। দুইওগু মায়ার বউ, মায়ার বউ দুইওগু গেলা গি, আর ফুকরা বউ রইছে, যেগু আমি দেখতাম পারি না, খাই মারাওনি, অগু রইছইন গুড়ি ফিরি আমার গলাত। ইটা তো ঠিক আছে, তুমার অত বড় একটা ইজ্জত গাঁওর মধ্যে, আর আইজকে আর মানষে হুনে যদি তুমার মুখ আর দেখাইতে পারবায় নি। পারমু নি অখান কও, পারমু নি? নিজে শখ করি বুয়া মা করি বিয়া কইলাম, এখান এখান করি আরো দুখান কইলাম। বুঝছি, ইতা তারা মতলব লুটিলিছইন, কুনবায় আরো বড় গাই পাইলিছইন গেছইন গিয়া। ই কিতা কও? আমার ঘর থাকি কুনতা নিলাউলা নি যাইতে? ইখান তুমি খেয়াল করছো নি? যাইতে নেবা না করি বিশ্বাস আছে নি? তারা গেছইন যখন মতলব লুটিয়াউ গেছইন। যেগুরে দিন রাইত জ্বালা যন্ত্রণা দেই, মারি, মুড়কাই, লাত্তাই, গালিয়াই, অগু গেছে না, যেগু যাইবার কথা অগু গেছে না, আর হিগুন্তরে কত মায়া করি, কত আটা আদর করি, অগুন্তে গেলা গি ফালাইয়া। কও কারে কইতা ইতা? একটা কথা আছে ঠাকু ভাই, আগর আগ বাট আর হেশর কপাল বাট। অউ যে বেটিরে সব সময় মারলায়, ইয়ে করলায়, মুড়কাইলায়, অউ বেটি রইলো, আর যেগুইন্তে তুমারে মাথাত তুলছলা, অতায় আইজ ফালাইয়া তুমারে গেছইন 12টা বাজাইয়া। তে এখন এক কাজ করো দেখি, ভাবিরে ডাক দেও চাই। ডাক দিতাম, কুন মুখে ডাকিতাম? কাইল গুছা উঠিছিল, বাড়ি বাড়ি মাথা ভাসাই গেল। সবিতা কানো গো? ও সবিতা। ডাকছো না তুমি আমারে? ওই আও। কেনে ডাকছো? চা দিতাম নি না পান দিতাম? না, চা পান লাগতো নায়। আমি সন্তুষ্ট, তুমার মুখে সন্তুষ্ট। ওই, আমি ভুল করছি, আমার ভুল অইছে। আসল মালিক আমি চিনতে ভুল করছি। যে জনে প্রেমের ভাব জানে না, তার সনে নাই লেনা দেনা। খাঁটি সোনা ছাড়িয়া যেনে নকল সোনা, সেজন সোনা চিনে না। ওই, আমার ভুল অইছে, আমি ভুল করছি, তুমারে চিনতে আমি ভুল করছি। আমার ভুল অইলে মাফ করি দিও। আমি তুমার লগে বহুত নির্যাতন করছি। আচ্ছা, ইতা কিতার লাগি মাতরায়? ইতা কিচ্ছু নায়। আমি ইতা শাড়ি, চুড়ি, শাড়ি, চুড়ি, কাজ, সেফটিন। ইগু করবো, ইগু করবো। ওবা, রাখো, দেখবায়। এরে বা, ওবা, ওবা, আও, যাইও না। ওবা, আও। আইতাম নি? ওই, ওই। তুমার লগে ডর করে, তুমি তো বাঘর লাখান। রাস্তায় নি। ও। এরে বা, তুমারে তো হিদিনকু তারা আন্ডারপ্যান্টর কথা জিগাইছিল। তে তুমি আনছো নি, দেও চাইন? না গো, আমি তো আইজকু কাপড় উপড় আনছি না, খালি চুড়ি, কাজল আনছি, লিপস্টিক আনছি, লিপস্টিক লাগাইলে আস্তা ধর্মনগর টুটো দেখা যাইবো। ওলা সুন্দর লিপস্টিক আনছি, বুঝছো না নি? আর আইজকু কুনু আন্ডারপ্যান্ট আনছি না। আচ্ছা, এগু বেচা যাইবো, আমার ফিন্ন এগু আছে, বুঝছো না নি? ওগু বেচিলিমু, কুনু লাইনে অয়নি। তে খুলিলিতাম নি? ই কিতা কয় বে?